ดี๋ยวเขานำแน่ เขานำแน่ ระหว่างรอนะ บัง โอ้ ได้ บังกันบ่ บังน้อยๆ แคนๆ เอา เว้าที่ไปที่มาก่อนเด้อ อย่าเพิ่ม เห็นบ่ ขอเต็มคลิปเลยครับ เดี๋ยวอย่าเพิ่มหลาย อย่าฟ้าวยกเลข อย่าฟ้าวยกเลข ย่านบ่ได้บอก เปล่า เต็มคลิป ใจเย็น ๆ ยังไม่มีใครได้เลยนะครับ ยังไม่มีใครได้ พ่อแม่พี่น้องทุกผู้ทุกคนบ่ทันได้ลงคลิปเลย มีแต่เขาไลฟ์สด คลิปบ่ทันเนาะ ว่าสิบ่ปล่อยงวดนี้ แล้วว่าเอาไปฟังเบิ่งก่อนว่าซั่น เลขปู่ดำน่ะ หลุดสองงวดพอละอยากอายแล้วว่าสิเนาะ เอา อยากอายก็เอฟซีขอมาอยู่สี่ห้าคนอยู่เด้ล่ะพ่อว่าซั่น เพิ่นก็เลยว่าคันผู้ใดขอก็เอาไปเสี่ยงก่อน เพิ่นว่า งวดนี้ปู่เพิ่นให้มาสามตัวบนนะคะ เน้นๆ แล้วก็สองตัวล่างก็สิเป็นเลขตัวเก่าคือ 88 กับ 24 เนาะค่ะ เลขบนนี่ 650 นะคะ เพิ่นฝันว่า ปู่ดำ ปู่ดำที่งวดที่ผ่านมาที่เว้าสู่ฟังหั่นบ่ แม่น มันหลุดแต่ว่าสิบ่ออก แต่ว่า โอ้ เพิ่นก็เอฟซีโทรเข้ามาถาม ครับ ผู้มักก็จั่งเอาเนาะค่ะเนาะ หลุดเฮาก็ว่าหลุดก็แล้วกัน ครับ เพิ่นฝันว่าจั่งซี้ เพิ่นฝันว่าปู่ดำน่ะขี่ช้างมา ขี่ช้างมาบอกพ่อว่าซั่น เพิ่นจะอายุครบวันเกิดแล้วเด้อว่าซั่น วันที่เท่าใดล่ะพ่อว่าซั่น คือสิครบวันเกิดไวแท้ว่าซั่น พ่อเราก็เลยถาม พ่อได้ 650 ปีแล้วลูกว่าซั่น บอกลูกบอกหลานนำแน่ว่าซั่น 650 ปีว่าซั่น ก็เลยได้นี่เนาะ ระหว่างรอย่ามาเนาะค่ะเนาะ 650 หางเดียวค่ะ อันนี้เลขตัวเก่าเพิ่นให้นำซื่อๆ เด้อค่ะเด้อ 88 กับ 24 ได้แล้วบ่เลขเดี๋ยวนี้ ได้แล้วเด้ ว่าคือมาเร็วมาด่วนแต่เนาะบัดนี้ มาทางนี้นำเนี่ย สิเอาไวสิเอาช้า แยกมาสู่ทางเลยเด้อ อย่าไปแต่ทางโอปอหลาย เป็นวันเกิดเด้อค่ะเด้อ วันเกิดเพิ่น เพิ่นว่าอายุ 650 ปี ในความฝันน่ะ ครับ เลขปู่ดำบ่บอก เอฟซีก็ถามนะ ก็เลยว่ามักกะจั่งตามค่ะ ครับ สองงวดเข้ามา 14 งวดค่ะ งวดนี้จักสิเข้าบ่เข้า เบิกทรัพย์ก็บ่จักคือกันล่ะพี่น้อง ครับ คันมักกะจั่งจัดเนาะ ถืกแล้วถืกแล้วว่าซั่น เพิ่นบีบแตรให้ 650 88 กับ 24 ถืกแล้วว่าซั่น ผู้ใดมาก็บีบแตรให้เบิดพี่น้อง เลขสวยเลขงามครับ ค่ะ 650 88 24 88 กับ 24 มันเป็นเลขเก่า เป็นเลขตามเนาะครับ ตามแน่เพิ่นว่า เพิ่นฝันบ่ เบิกทรัพย์ จ้า เพิ่นฝัน สิเป็นเลขเพิ่นฝัน แต่ว่าฝันแคนๆ นั่นคือตัวเดียวหางเดียวงวดนี้ 650 เพิ่นว่าปู่ดำน่ะขี่ช้างมา ครับ เอฟซีกับตีกับเบิ่งเอาก็ได้เนาะค่ะ ครับ อันเพิ่นขี่ช้างมาล่ะ ปู่เพิ่นนั่งเทิงช้าง เพิ่นก็เลยมาบอกบุญ เพิ่นว่าสิเป็นบุญใหญ่สิจัดฉลองเด้อ เพิ่นว่าวันเกิดพ่อน่ะครบ 650 ปี เพิ่นว่า ป๊าด ปู่ดำเพิ่นคือสิอายุหลายเด้อเนาะ 650 ปี ว่าซั่นค่ะ เป็นปริศนา คันตัดก็สิเป็น 65 50 60 ครับ ค่ะ เอฟซีกับ อ่ะ ตัวเลขจักเทื่อเนี่ยบาดนี้ แม่จำก็มาแล้วนะครับ นี่คือแนวทางตัวเลข ปู่ดำ ปู่ดำ พี่น้องนี่ครับ ระวังรอย่านเอฟซีเหงา ก็เลยปล่อยเลขปู่ดำมื้อนี้เป็นหยังบุ อยากบอกเนี่ย เออ เป็นที่สุขที่เสียง อยากบอก มื้อนี้เลขปู่ดำ มันสิออกครับ มันสิออกบ่ว่าซั่น เพิ่นเอามาให้เบิกทรัพย์เสี่ยงก่อนเด้ เพิ่นว่าบ่ต้องออกทางช่องก็ได้ ครับ แต่ว่าหั่นมันก็อยากบอกเนาะ มันได้มาในมือมันก็อยากบอกแหม บ่ได้เสีย เอาเบิกทรัพย์มาเสี่ยงกับฝันดีอยู่เด้ ฝันว่าเป็นผู้ชายสิเขาเอาไม้หน้าสามมาตี ก็เลยศูนย์ว่าซั่น เดี๋ยวไปเห็นผ้าเล่มบักใหญ่หนึ่งได้คว้าเอาซั่นตั๊ว ครับ นวลขึ้นซั่นตั๊ว ได้จี้พุ่นน่ะพี่น้อง ก็เลยตีว่า 50 ก็ส่งฝันดีอยู่ตั้งแต่เอาเลขมาเสี่ยงเนาะค่ะเนาะ ครับ เพิ่นว่าได้ขี่ช้าง สิบ่เป็น 950 สิบ่ปีนหัวหกนำแน่เด้อ มันปีนหัวก็สิเป็นเก้าแล้วเนาะ ครับ 950 ก็ได้ แต่ว่า เล่าอันให้ตรงโตมากก็เลยบ่ทันปีนนะ ครับ เอฟซีปีนเอาเด้อค่ะ ครับ 650 นะคะ เน้นๆ 650 นะคะ สามหางสองโตตัดเอาเพิ่นว่า ครับ ให้หางเดียวนี่ละพ่อ บ่ให้หลายมันเปลืองเงินเนาะว่าจั่งซี้นะ ครับ อันนี้เป็นเลขเก่าค่ะ คันผู้ใดมักก็จั่งตาม 88 กับ 24 ตัวเก่า ครบ ปอตอบคำถามนี้ให้หน่อย เอ้ย เบิกทรัพย์ตอบคำถามนี้ให้หน่อย คุณเป็นคนไปรำถวายไม่ใช่หรือ ยังบอกว่าไม่มั่นใจได้ไง เอ้า อันนี้มันเลข มันบ่แม่นเลขอัน บ่แม่นเลขปู่จันทร์ดิ มันบ่แม่นปู่จันทร์ อันนี้มันเป็นปู่ดำค่ะ มีหลายเลขปู่ดำแล้วเพิ่นเซาออกกล้องค่ะ ครับ เซาออกกล้องแล้ว เอฟซีเพิ่นเลยติดน่ะนะ มันบ่แม่นเลข ติด ก็เกิดการโทรถามเบิดมื้อนะ เบิกทรัพย์ก็เลยขอเอาแต่เลขนะมาเว้าเอาเนาะค่ะเนาะ ครับ ไม่ใช่เลขปู่จันทร์นะคะ ปู่ดำ ดอ ปู่ดำ ปู่ดำ ดออำดำ คนละปู่นะคะ ปู่ดำ ปู่ดำนะคะ อันนี้ เพราะว่าเพิ่นเซาออกช่อง เบิกทรัพย์ไม่ได้เป็นคนไปรำนะคะ เบิกทรัพย์ไปรำที่ปู่จันทร์ ไม่ใช่ปู่ดำเด้อ ปู่จันทร์นั่นเพิ่นให้ 129 นะคะ เลขปู่ ครับ ค่ะ แล้วก็เลขเบิกทรัพย์นะ ฝันน่ะ ฝันว่าได้ขี่รถ 1501 ปู่จันทร์กับปู่ดำคนละคนนะคะ ปู่จันทร์นี่ให้หางเดียวอยู่ 129 ยังบ่ทันไปตามเนาะค่ะเนาะ แต่ว่าสิไปตามมื้อนี้แหละ บ่รู้ว่าเพิ่นสะดวกบ่ช่วงบ่ายๆ เพราะยามมื้อเช้าเพิ่นนอนเนาะค่ะ ค่ะ เป็นเลขปู่ดำเนาะค่ะเนาะ เพื่อบ่เป็นการสับสนเนาะค่ะ เอาขอบคุณได้หลายเด้อค่ะเด้อ บัดนี้ไปฟังเลขย่าเพิ่นเนาะค่ะ ครับ ย่าสองนางเนาะค่ะ อันนี้คันรายการค่ะ ครับ ขอบคุณครับ คันรายการก็ได้เลข ย่านเหงา คันรายการ อ่า